날이 짜온 날이 붙잡잡잡잡 끝! 언니! 고생했어.. 고생했어! 어! 끝난 건 아니고 내일.. 내일도 할 거야! 어 고생했어? 어! 헬로우가 언니 조금만 더 잘 나오면 더 뭔가 섹시한.. 멍청하고 섹시한 느낌으로 헬로우 마이 네임은 야삐야삐요 그리고 까고 말해 여기 진짜 잘해야 돼 가장 중요한 파트야 여기가 Just me, I do 어 맞아 까고 말해 베이비 하! 둘 다 쳐 베이비 하우 도 아이 룩! 맞아 빼야 무조건 배로 하면 죽여버린다 둘 다 빨리 못해